ติดตั้งกันส่องนะท่านนี่ ติดเสร็จแล้วนะ ดู ไม่มีช่องเลยนะท่านดู ไม่มีช่องเลยนะ เบิ่งพี่น้อง ไม่มีช่องโหว่เลยนะ แน่นทุกตัว ติดตั้งกันส่องเสร็จเรียบร้อยข้างหนึ่ง นะ เราก็จะมาติดด้านนี้ต่อ เดี๋ยวคุณพ่อเพิ่นตัดมาก่อน ทีนี้เวลาประตูปิดเปิดหรือว่าลมตีมามันก็จะไม่มีปัญหาแล้วทีนี้ ตึงตังตึงตังก็สบาย ในการยกขึ้น หรือว่าส่ำกัน หรือว่าจะไว้แนวนี้ คือกันกับฝั่งนี้เนาะ อันนี้ติดพื้นเนาะ เอา ยิงเลย จะจับไว้เด้อ ล็อกไว้ โอ้ คาเนาะ คุณพ่อเนาะ เดี๋ยวๆ เอาจังซี่บ่ เอาเจียแม่งอันนี้ไปหยัง นี่เนาะ ตัดออกครึ่งหนึ่งนี่เนาะ ตัดออกนิดนึงนี่เนาะ เด้ คันตัดตัวนี้มันก็สิแนมเห็นอยู่เด้ อยู่นี่ ตัวสิตัดนิดนึงเนาะ อย่าตัดหลาย คันตัดหลายมันสิแนมเห็น มันสิส่องได้ นิดนึงเนาะ ตัดตัวใด เจ้ามักตัดตัวใด เจ้าสิเจียตัวใด ตัดสินใจ เจียตัวนี้บ่ เจียตัวนี้ก็ไปเจียจักหน่อย ตัดออกจากใบหนึ่งนี่เนาะ เออ คาหน่อยหนึ่ง นี่ติดหูมันเฉย ว้า เจียหูออกซะบ่ฮะ แงงจะหน่อย นี่ไหน เอาไปตัดตัวนั้นแหละ แล้วแต่มัก อุตส่าห์ง้างว่าสิยิงน็อตแล้ว ยังคาหูมันอีก นะ เดี๋ยวเราไปติดตัวนี้ เอาท่าน ไปติดใส่ห้องนอนให้พ่อเพิ่นเจียนั่นซะก่อน เนาะ เดี๋ยวมาติดตรงนี้ กันส่อง เอาน็อตมา เอาน็อต หาน็อตก่อน เฮ้อ ระหว่างรอ ทำตัวนี้รอ อันนี้ผู้ใหญ่ใจดีส่งมาให้นะท่าน ฮะ ติด ฮะ บาย จะหยุดแค่นี้ นี่ไงนั่น เราแล้วแล้วบ่ โอ้ เราแล้วแล้วเด้ เป็นยิงอันนี้ก็เด้อคุณพ่อเด้อ เอาหนึ่งเด้อ มันสิแล้วแล้ว เอา ปิด ปิดคืนคือเก่า จับ จับตัวนี้ ได้การ ฮู้จักบ่ อิหยังนี่ สมมุติว่ามีคนเคาะประตูเนาะ ตอนกลางคืนนะ เอ้ย อีหล่า อยู่อยู่บ่ เปิดประตูออกมา มีหยัง สิจกเข้ามาบ่ได้นะ เออ สิเอาเข้าจังซี่ก็บ่ได้ มันสิคาตัวนี้ เออ เขาเรียกว่าระบบเซฟตี้แง้มคุยกัน เออ เวลาสมมุติว่ากลางค่ำกลางคืนมีคนมาปลุกตอนกลางคืน บัดเฮาอยากฮู้ว่าเป็นไผ เฮาก็แง้ม ยังเด้อ เออ เฮาก็ก่อนสิแง้ม เอาตัวนี้เข้ามาจังซี่ เออ แล้วก็คุยกันไป เจ้ามาหาไผ ผลักประตูเข้ามาสิข่มขืนบ่ได้ มันคานี่อยู่ เออ เฮาสิปลดล็อกให้ก็บ่ได้ เขาสิดันจั่งใดก็ดันบ่ได้จังซี่นะ เขาสิปิดประตู มันก็ดันบ่ได้ มันต้องเปิดปิดสนิท มันถึงจะไอ้นี่ได้ เออ เป็นระบบเซฟตี้ เซฟตี้คุยกัน เวลาเขามาเคาะประตู เออ แง้มคุยกันได้ แต่ว่าสิผลักประตูเข้ามาบ่ได้ ส่วนใหญ่แบบนี้เนี่ย มันจะมีแบบตามโรงแรม แบบผลักเข้ามาจังซี่นะ แบบ มันสิมีแบบบางเทื่อแบบ เขาเจ้าเข้ามาแบบเคาะประตู เฮาอยากฮู้ว่าเป็นไผ เฮาก็แง้มประตูคุยกันได้ มันก็สิผลักเข้ามาบ่ได้ แต่ว่าทางหน้านี้มันใส่บ่ได้ ทางหน้านี้มันเป็นประตูเปิดออก ก็เลยบ่ได้ใส่แท้ละข้างหน้านี่ สิคุยกันก็เปิดหน้าต่างเอา นี่ไหนคุณพ่อ วิดแล้วบ่ ไหน ยังบ่สนิท ยังสิวิด นั่นเหรอ วิดเขาก็เจียหูนี่เอาเนาะ บัดนี้เนาะ แบบเลย เอาให้มันเสมอกันเนาะ มันดังนี้ อันนี้ละ ตัวนี้ก่อน เออ ต้องย้าน บัดนี้คือค่ำกลางคืนสบาย ไปกัดกบกัดเขียดก็สบาย อย่าแนมเด้ เข้าตาเด้ เลื่อนมันเลื่อน ลองปิดเบิ่ง ปิดเบิ่งก่อน ได้อยู่บ่ พอดีอยู่บ่ แบบนี้ ส่ำๆ กันเนาะ เฮาสิเจียมันบ่คือหมู่เนาะ เนาะ เอาใกล้เคียงละ บ่ได้เดินไฟดอกพี่น้องเอ้ย มื้อนี้ มื้ออื่นซะ เรื่องว่าไป มื้ออื่นจะไปไสมื้ออื่นนี่ กดมันบ่ เออ ไป เดี๋ยวค่อยเดินผู้เดียวก็ดอก ลองเบิ่งบัดนี้ โอ้ อยู่นี่มีฮูเว้ย ยิงน็อตหน่อยเนาะ เอา ลองเบิ่ง ปิด คืออยู่บ่ หน่อยเนาะคุณพ่อเนาะ หรือว่าพอดีแล้ว โอ้ ดีบาดมือเลย ต้องเจียจังหน่อย สว่านตัวนั้นมา ตัวเมื่อกี้นี่ ตัวให้ยิงน็อตอยู่ไส นี่นะ แม่นอยู่ในห้องนี่บ่ นี่บ่ เออ นี่ละ คนละหัวกัน มันคาคีย์น็อต บ่ต้องมีไผส่องกัน ได้การแล้วเนาะ มีเห็นแล้วเนาะ ส่องก็บ่เห็นหยังแล้วล่ะบัดนี้ มันน้อยโพด ลมตีมากะคักอยู่ดอกบัดนี้เนาะ โอเค ได้การอยู่ ได้อยู่ โอเค จบปัญหากันส่องหน้าบ้านได้แล้ว เหลืออีกสามห้องพุ้นนะ ปัดโธ่ ค่ำแท้ๆ มื้อนี้บ่แล้ว ได้ห้องเดียว พี่น้องเอ้ย เหลืออีกสามห้อง ปัดโธ่ เหลือหมด ห้องใดก็ได้ เอ้า เหลืออีกสามห้อง เหลืออีกสามประตู ประตูนี่นำ ประตูนี่นำ กันส่องเนี่ยมันช่วยกันส่องแล้วก็กันประตูเลยนะ กันประตูเลยภายในโต เฮ็ดตัวใดก่อน มักตัวใดเฮ็ดตัวนั้น เอาไปเฮ็ดตัวนั้นก็ยิง เอาตากแดดก่อนเนาะ ตัวนี้ต้องยิงข้างนอกพี่น้องเอ้ย เออ ตัวนี้เราจะมายืนข้างนอกยิง ลองยัดเข้าไปดู มันพอดีอยู่บ่ มันสิบ่สั้นกูหลุดโพดบ่ ตัวยาวนี่ สั้นก็ได้อยู่เนาะ เพราะว่าเทิงๆ บ่มีไผจอบดอกเนาะ นี่ใส่ขี้แนว